ދެން އަޅުމެން ވާހަކަ ދައްކަން ޖެހޭ މުހިއްމު އެއް ދިމާކަންނޭނގެ އިސްރަށްވެހިންނާ ގުޅުންހުރި ކަންތައްތަކާ ބެހޭ މި ބަޔަކީ ވެސް. ހާއްސަ ގޮތެއްގަ މިހާރު އަޅުމެންނަށް މި ދެވޭ އަހައްމިޔަތުކަން ނުވަތަ އިސްކަން އެކަންކަމަށް ކިހާ ވަރަކަށްތޯ އަޅުމެންނަށް މި ދެވެނީ؟ އެހެންތޯ؟ ދެން މި ވަރަށް ފަހުން ގާއިމްކޮށްފަ މިވަނީ އެހެންނޫން އިސްރަށްވެހިންގެ ނާދީއެއް، އިސްރަށްވެހިންނަށް ހާއްސަކޮށްގެން އެބޭފުޅުން ހިތްހަމަޖެއްސުމަށްޓަކާ ހަމަ ވަގުތު ހޭދަކޮށްލާނެ ތަނެއްގެ ގޮތުގަ މިތަން މި އޮންނަނީ. އެހެންނޫންތޯ؟ ދެން އަޅުމެންނާއެކީގަ މިވަގުތު މި އިސްރަށްވެހިންގެ ނާދީއާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ މި ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި ދެ ބޭފުޅުން. އަޅުގަނޑު ހަމަ މިހާ ހިސާބުން ހަމަ އަޅުމެންގެ މެހެމާނުންނަށް ހަމަ ތައާރަފަކަށް ދާނެ އިނގޭތޯ. އަޅުމެންނާއެކުގަ އިސްރަށްވެހިންގެ ނާދީގެ ފަރާތުން އެސިސްޓެންޓް ޑިރެކްޓަރ އައިޝަތު އަލީ ރަޝީދު އިނގޭތޯ. އަދި އޭގެ އިތުރުން އިސްރަށްވެހިންގެ ނާދީގެ މެމްބަރެއް ކަމުގަވާ ސަލްވާ ހުސެން. ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ. އަޅުން ފުރަތަމަ ސުވާލު ކޮށްލާނީ އިނގޭތޯ މި އައިޝާއަށް. ދެން އިސްރަށްވެހިންގެ ނާދީގެ ކުރު ތައާރަފެއް ދެއްވަފާނަންތޯ؟ އަދި މިފަދަ މައުރަޒްތައް ތަރައްގީ ކުރުމުގެ މި މަގްސަދަކީ ކޮބާތޯ؟ ދެން މި އިސްރަށްވެހިންނަށް ހާއްސަކޮށްގެން އެބޭފުޅުން ވަގުތު ހޭދަކޮށް ހިތްހަމަޖައްސާލުމަށްޓަކާ މިތަން ތަރައްގީ ކުރެވިގެން މިދިޔައީ. ކޮބާތޯ މި އިސްރަށްވެހިންގެ ނާދީ؟ އެންމެ ފުރަތަމަ ހިނގާ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީވެ އިނގޭތޯ. އަޅުމެން އިސްރަށްވެހިންގެ ނާދީ އެންމެ ފުރަތަމަ ގާއިމްކޮށްފަ މިވަނީ 2026 ވަނަ އަހަރުގެ ފެބްރުއަރީ 17 ވަނަ ދުވަހު. މި މަރުކަޒު ގާއިމް ކުރުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ އިސްރަށްވެހިންގެ ނަފްސާނީ، ސިއްހީ، ޖިސްމާނީ ދުޅަހެޔޮކަމަށް މި ރޭވުންތެރިކަމާ އެއްކޮށް ހޭލުންތެރި ޕްރޮގްރާމްތަކެއް އަޅުމެން ކުރިއަށް ގެންދިޔުމަށް އެމީހުންގެ މި ދުޅަހެޔޮކަމަށް ވިސްނައިގެން. ދެން ތަފާތު އެކި ޕްރޮގްރާމްތައް އަޅުމެން އެބަ ކުރިއަށް ގެންދަން މި އެކި ދާއިރާތަކަށް މި ބަނި ބެހިގެން ދާ ގޮތަށް. އާދެ، އައިޝާ ދަންނަވަން ވަރަށް ގިނަ ދިމާތަކަކަށް އެހެންތޯ މި ބަލައިގެން މިހިރީ މި ކަންކަން އިންތިޒާމް ކުރެވިފަ. ދުޅަހެޔޮކަމުގެ އިތުރުން އަދި މިނޫނަސް ތަފާތު އެކި އެކި ހިދުމަތްތަކެއް އެބަހުރި ރާވާދީފަ ނާދީގެ ތެރޭގަ. ދެން މެމްބަރެއްގެ ހައިސިއްޔަތު އަޅުގަނޑު ހަމަ ސަލްވާ ކޮށްލަން ބޭނުން ސުވާލަކީ، މި ކިހިނެއްތޯ ކޮންކޮން ހަރަކާތްތަކެއްތޯ މި ކުރިއަށް ދާއިރު ކޮންކޮން ހަރަކާތްތަކެއްތޯ އެންމެ މަގުބޫލު ހަރަކާތްތަކެއް ގޮތުގަ މެމްބަރުންގެ ތެރޭގަ މި ބޮޑަށް ފާހަގަކުރެވޭނެ؟ އަދި ނާދީގަ މިވަގުތު ހަމަ ހިންގޭ މި ތަފާތު އެކި ހަރަކާތްތަކާ ބެހޭގޮތުން ކޮބާތޯ ދެކިލައްވާ ގޮތަކީ؟ އިސްރަށްވެހިންނަށް އަމާޒު ކުރައްވައިގެން ނާދީން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހިންގަވަމުން ގެންދަވަނީ. ދެން އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެން އިސްރަށްވެހިންނަށް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންވާ، ވަރަށް ގިނަ މި ޕްރޮގްރާމްތައް ހިންގަވަދެއްވާ. ދެން އޭގެ ތެރޭގަ މި ހަމަ މި ކީރިތި ޤުރުއާން މަޚްރަޖަށް، މި ތަޖްވީދު މަގަށް ކިޔަވަން ދަސްކޮށްދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އަޅުގަނޑުމެން ކުރީގަ ދޭދީގަނޑު ގޮތަށް ގިނަ ބޭފުޅުން އެކަން ދަސްކޮށް މިހާރު ވަރަށް ރީތިކޮށް ކިޔަވާ ކުދިން ތިބޭ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން އަނެއްކާ އަޅުގަނޑުމެން އެންމެ ފަޚުރުވެރިވާ ކަމަކީ އަޅުގަނޑުމެންނަށް މި ހުނަރުތަކާ އެއްޗެހި ދަސްކޮށްދެއްވަނީ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގެ އިސް ރަށްވެހިންގެ ތެރެއިން ބޭފުޅުން. ވަރަށް ފަޚުރުވެރިވޭ އެކަމަށްޓަކާ. ދެން ހަމަ ކީރިތި ޤުރުއާން ތަޖްވީދު މަގަށް ރީތިކޮށް ކިޔަވަން ދަސްވުމާ، ދެން އެކި އެކި ހުނަރުތައް ދަސްކޮށްދެއްވާ އަޅުގަނޑުމެންނަށް އެކި އެކި ހަމަ އެއްޗިހި ހަދާނެ ގޮތާ އެއްޗިހި މި ދަސްކޮށްދެއްވުން ހަމަ ޓީމަކުން އަޅުގަނޑުމެންގެ ތެރޭގެ ހުނަރު އެކަކަށް އެނގޭ ހުނަރު އަނެކަކަށް ދަސްކޮށްދިނުމުގެ ޝިޢާރުގެ ދަށުން ހަމަ އަޅުގަނޑުމެން ހަމަ އެ ކަންތައްތައް ދަސްކޮށްދިން. ހަމަ އޭގެ އިތުރަށް ހަމަ ހޭލުންތެރި ކުރުމަށް މިހާރު ފައިސާ ގެންގުޅުން އަޅުގަނޑުމެންނަށް އެއްކަލަ ސްކޭމް އެއްޗިއްސަށް އިސްރަށްވެހިންނަށް އަމާޒުކޮށްގެން ސްކޭމް އޮޑޭ ތިބެ ހޭލުންތެރި ކުރުމަށް އެކަމަށް ގުޅޭގޮތުން ވެސް ސެޝަންތައް ހިންގަވަދެއްވާ. ދެން އިސްލާމީ މި އަޅުގަނޑު ދިރިއުޅުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭގޮތުން ދީނީ ކަންތައްތަކަށް ހޭލުންތެރި ކުރުމުގެ ގޮތުން އެކި މައުޟޫޢުތަކަށް އަމާޒުކޮށްގެން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ މި ރަމަޟާން މަހާ ދިމާކޮށްފަ، ރަމަޟާން މަހާ ބެހޭގޮތުން ދެން އެހެން ގޮސް އެ ޝިޢާރުތަކަށް އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމްތައް ހިންގަވަދެއްވާ. ދެން ހަމަ އެގޮތުން ހަމަ ސިއްހީ ދުޅަހެޔޮކަން އެކަ ބައިތިބުމަށްޓަކާ ވެސް އަޅުގަނޑު ބޭތުމަށްޓަކާ ވެސް ކަސްރަތުތައް ހިންގަވަދެއްވާ، އެކި ލުއި ކަސްރަތާ ދެން އެކި ކަސްރަތުތައް ހިންގަވަދެއްވާ. ދެން އަނެއްކާ އެ ކަސްރަތުތައް ކުރަން މި ދުޅަހެޔޮ ކާނާ މި ކެއުމާ އެ ކާނާ ތައްޔާރު ކުރާނެ ގޮތަށް ދަންދެން އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާ. ދެން ހުރިހާ އެ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ދާއިރާއަކުން އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ހިންގަވަދެއްވާ. ދެން މި ކުރިން އައިޝާ ފާހަގަކޮށްލެއްވިހެން ހަމަ އިޤްތިޞާދީ މި ދެންނެވީ ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން މި ބޭފުޅުން ދުޅަހެޔޮ ކުރުމަށްޓަކާ ތިބޭފުޅުން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހަމަ ގައިމުވެސް މި އަހަރު ތެރެއަށްވެސް ރޭވިގެން މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާނެ. އެގޮތުން މި އަހަރު ތެރޭގަ އެގޮތަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ އެންމެ ބޮޑު ހަރަކާތަކީ ކޮބާތޯ؟ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ، ސިއްހީ ދުޅަހެޔޮކަމާ އަޅުމެން އަނީ ހަމަ މުޅި އަހަރު ތެރެއަށް އަޅުމެން ޕްލޭން ކޮށްލާފަ ހުންނާނެ އެކި އެކި ހަރަކާތްތައް އަޅުމެންނާ ހަމަ ގުޅިގެން މިނިސްޓްރީ އޮފް ޔޫތާ އެކީގަ ވެސް އަޅުމެން އެބަ ކުރިއަށް ގެންދަން ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ސެޝަންސްތަކެއް. އައިޖީއެމްއެޗާ ގުޅިގެން ވެސް އެކަ ސިއްހީ މައުލޫމާތު އަނެއް އެވެއާނެސް ސެޝަންސްތަކާ ސްކްރީނިންއާ އެއްޗެހި އެބަ ކުރިއަށް ގެންދަން ޑައިބެޓިކް އަނެއް އެސޯސިއޭޝަންގެ ފަރާތުންނާ ކެންސަރ ސޮސައިޓީގެ ފަރާތުންނާ އެހެން ގޮސް ހަމަ އަޅުމެންނާ ހަމަ ގުޅިގެން އެކި އެންޖީއޯސްތަކާ ސަރުކާރުގެ އެކި މުއައްސަސާސްތަކާ އެއްކޮށް މި ކުރިއަށް މި ދަނީ. ކުރިއަށް ރޭވިފަ ހުރި ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ބޮޑު ހަރަކާތަކަށް މިހާރު އެންމެ ކައިރީގަ މިއޮތީ އަނެއް ކާބޯތަކެތީގެ މައުރަޒް އިނގޭތޯ. އަޅުމެން އަނެއް އިސްރަށްވެހިންގެ ތެރެއިން، އިސްރަށްވެހިންގެ ނާދީ މެމްބަރުންގެ ތެރެއިން އުމުރުން 50 އަހަރުން މަތީގެ މެމްބަރުންނަށް ހާއްސަކޮށްގެން މި ގެންދަނީ ދިވެހި އެކި ރަހަތައް އެކުލަވާލައިގެން ގެނެވޭ މައުރަޒެއް މި. ހާއްސަކޮށް ރަމްޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އެންމެ ކުރީ ޒަމާނުއްސުރެ ދިވެހިން ތައްޔާރު ކުރަމުން އައި ކާނާތައް ރަމްޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އެކަލަ މުޅި ބަދިގެ ދޮވުމާ، ދެން ވަރަށް ކުރިއާލާ އެކި ވައްތަރު ވައްތަރުގެ އަސާރަ ހެދުމާ، ވަރަށް ގިނަ ކަންތައްތަކަށް ދިވެހިން ތައްޔާރުވަމުން އައި. އަޅުމެން އަނެއް އިސްރަށްވެހިންނާ ވަރަށް ގިނަ ގޮތަށް މި ސުވާލު ވެސް ކުރެވި، ވަރަށް ގިނަ މަޝްވަރާ ވެސް ކުރެވިއްޖެ. އެންމެ ކުޑައިރު ކޮން ހަނދާނެއްތޯ ވަނީ، މަންމަމެން ކޯޗެއްތޯ ރަމްޟާން މަހާ ދިމާކޮށް ކޮން ކަމެއްތޯ މި ކުރީ. އެހެން ގޮސް ވަރަށް ގިނަ ވަރަށް އަނެއް ވަރަށް އިންޓްރެސްޓިން ވާހަކަތަކެއް ވެސް އަޅުމެންނަށް ދަސްވެއްޖެ. ދެން އަޅުމެންގެ މަޤްޞަދަކީ މި މައުރަޒް މެދުވެރިކޮށް މި ދިވެހި ރަހަތަކާ އޭގެ އިތުރަށް ވެސް އެކި އެކި ކަންތައްތައް މިއެއްޗި ތައްޔާރު ކުރާނެ ގޮތް ވެސް މި މައުރަޒް މެދުވެރިކޮށް ގެނެސްދިނުން އިނގޭތޯ. އަޅުމެން މިހާރު ކުދިންނަކަށް އަޅުގަނޑަށް ހީވަނީ އަޅުމެންނަކަށް ވެސް ނޭނގޭ ކަންނޭނގެ ކުރީގަ މި އަންނަ ބޮނޑިބަތުގެ މި ރަހަ ލައްވާލައިގެން ގެންނާކަށެއް ދެއްތޯ. އެހެންވީމަ އެކި އެކި ތަފާތު ކަހަލަ ރަހަތައް ވެސް ހަމަ މި މައުރަޒުން ގެނެސްދިނުން އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އަދި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ، އަނެއް މި ދެންމެ އައިޝަތު ވާހަކަ ހަމަ ދައްކަމުން ދިޔައިރުގަ ޒަމާން ބަދަލުވެގެން އައިއިރު އުވިގެން ގޮއްސި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްތޯ. ނޫނިއްޔާ އަޅުގަނޑުމެން އަނެއް ތި ފާހަގަ ކުރެއްވިހެން ކުރީގަ ރަމްޟާން މަސް އަންނަ ކަމުގަ ވަނިއްޔާ ދުރާލާ އެ ތައްޔާރުވާ ތައްޔާރުވުން ނުވަތަ އޭރުގެ ރަމްޟާން މަހުގަ އަޅުގަނޑުމެންގެ މޭޒުތައް މަތިން މި ފެންނަ ކާބޯތަކެތި ނުވަތަ އޭގެން ލާ ރަހަތައް ދިވެހިވަންތަކަމަށް ވަރަށް ބޮޑަށް ގުޅިފަ މިހިރީ. އެހެން މި ހުޅުވާލަދެވެނީ ވަރަށް ބޮޑު ފުރުސަތެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ހާއްސަ ގޮތެއްގަ އިސްރަށްވެހިންގެ މި ނާދީގަ މި އުޅުއްވާ އިސްރަށްވެހިންގެ މެމްބަރުންނަށް މި ކުރީގެ އެ ހަނދާންތައް އަލުން އާކޮށްލުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން އެބަދޭ. ދެން އެއާ އެކުއެކީގަ މިކަން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މި ޒަމާނުގެ ތެރެއަށް ފައްތައިގެން ކުރިއަށް ގެންދަން ލިބޭ ފުރުސަތެއް. ކިހިނެއްތޯ ސިފަކުރައްވަނީ މިކަހަލަ ފުރުސަތެއް ލިބިގެން ދިޔައިމަ ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ހުރީ؟ މިވަރުގެ މައުރަޒެއް މިގޮތަށް ބޭއްވިއްޖެ ކަމުގަ ވަނީވިޔާ ކޮބާތޯ މިކަމުން ލިބޭނެ ފައިދާތަކަކީ؟ ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު ކުދިންނަށް ކުރީގެ ރަހަތައް އަޅުގަނޑުމެން ހަމަ ވަރަށް މަސައްކަތުން ކުރީގަ މި ކާނާ ތައްޔާރުކޮށް ފުނޑާ ދާން، ފުނޑާ ދާން ފުނޑާގެން މިހާރު ދެން މިކްސްޗަރ އަޅާ ގިރާ އަނެއް ހަދާލީމަ ވަރަށް ފަސޭހަތާ. އޭރު ހަމަ ފުނޑާގެން އެ ދާ ރަހަތައް ހަމަ ނުލާނެ މިހާރަކު. އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް އެ ހުންނަ ކުކުޅު ރިހާގަ އެ ހުންނަ ރަހަޔާ ދެން މިހާރު އެހާރާ މިހާރާ ހަމަ ވަރަށް ތަފާތު. ދެން އެހެންވެގެންތާ މިހާރުވެސް ގިނަ ކުދިންނަށް ހަމަ ރިހާކުރު ދިޔަ ކަހަލަ އެއްޗިހި ކުރީގަ އަޅުގަނޑުމެން ހަދާ އުޅުނު ސްޓައިލަށް ހެދީމަ ހަމަ ވަރަށް ކަމުދާނެ. އެހެންވީމަ އެ ރަހަތައް ތަފާތު ވަރަށް ހަމަ ކުރީގަ އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތުން އަނެއް ތައްޔާރު ކުރަނީ އޭރު އެއްޗިހި. މިހާރު ދެން ކުދިން ފަސޭހަ ކޮށްލާފަ ތައްޔާރު ކޮށްލާއިރުގަ ދެން އެ ރަހަތައް ނުހުންނާނެ ހަމަ އިނގޭތޯ. އެހެން ވަރަށް ތަފާތު ހަމަ ކުރީގެ ރަހަތައް ހަމަ ވަރަށް. އާދެ. ދެން އަޅުމެންނަށް އަސްލުގަ އިނގޭތޯ މި ނާދީން ކުރަމުން ގެންދާ މަސައްކަތްތައް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ވެސް ފާހަގަ ކުރަން. އަދި އެއާއެކުއެކީގަ އަޅުމެންގެ ހަމަ އުއްމީދަކީ އަދި އެދުމަކީ ވެސް ދިވެހި އިސްރަށްވެހިންގެ ނާދީ ހަމަ ކުރިމަގުގަ ހަމަ ފާގަތިކަން ލިބިގެން ދިޔުން. ދެން ތިބޭފުޅުން ހަމަ މިވަގުތު ތި ރާވާފަ ހުރި ކަންތައްތަކާ އެކުއެކީގަ ހަމަ ތިބޭފުޅުންނަށް ލިބެންޖެހޭ އެހީތެރިކަން އެކި އެކި މުއައްސަސާތަކުގެ ފަރާތުން ލިބެމުން ދިޔުމަކީ އަޅުމެން އުފާކުރާ ކަމެއް. އެހެންކަމުން އަޅުމެން އަނެއް އެދެނީ ހަމަ ތިބޭފުޅުންގެ މި ހަރަކާތް މި ކައިރިވުމާ ހަމައަށް އަޅުމެން ވެސް އޭގެ އެންމެ ފަހުގެ ހަބަރުތަކާ އެއްޗެއް އަޅުމެން ވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުމެންގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް. އާދެ. އަޅުގަނޑުމެންނަށް ކުރެވޭ ހަމަ އެންމެ ރަނގަޅަކަށް އަޅުމެން ތިބޭފުޅުންނާ ބެހޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ދެބޭފުޅުންނަށް އިނގޭތޯ ވަޑައިގެން އަޅުމެންނާއެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ. ޝުކުރިއްޔާ.